నమస్కారం ఏంటి? అసలు మీకు పాద పూజ చేయాలి. మీకు ఏ అవసరం వచ్చినా, ఎంత పెద్ద అవసరం వచ్చినా వెంటనే మా నాన్న తీర్చేసేలాగా ఆయన్ని బాగా ట్యూన్ చేసి పెట్టుకున్నావు. చూసావా? అందుకే నీకు పాదాభివందనం చేయాలి. ఏయ్, మీ గొడవ ఏదో మీరు పడండి, మధ్యలో మా అమ్మని ఎందుకు అంటున్నావు? అమ్మ వేదమ్మ తల్లి, మీ అమ్మ నేనేం తిట్టట్లేదమ్మా. ఆడ చాలా తెలివైంది, గ్రేట్ అంటున్నాను. ఇదిగో మా ఇంట్లోనే ఉంది ఓ పిచ్చి మహాతల్లి, పెద్ద థింగర్ది. మీ అమ్మకున్న తెలివితేటలు సగం కూడా లేవమ్మా. అందుకే నేను ఏడుస్తున్నాను ఇక్కడ. ఆవిడ గారేమో కూతురు పెళ్లి అంటుంది. చిన్నత్తే వాళ్ళ గురించి మాట్లాడడం పద్ధతిగా లేదు. పద్ధతుల గురించి నువ్వేట్రా నాకు చెప్పేది? ఏది పద్ధతి? ఆవిడగారి కూతురికి నీకు పెళ్లి అనగానే అందరూ రెడీ అయిపోయి ఖర్చు పెట్టడానికి రెడీ అయిపోయారుగా, అది పద్ధతే? ఆవిడేమో నేను చదవను అంటే, ఈవిడ గారేమో రోడ్డు మీద కూర్చొని ధర్నా చేసింది. ఆవిడ గారి జాతకంలో ఏదో దుమ్ము పడిందంటే దాన్ని దుమ్ము తుడిచేస్తాం, ఫినాయిల్ ఎట్టి కడిగేస్తాం అని చెప్పి సింగోటం వరకు తీసుకెళ్లి చేయించారుగా పూజ. అసలు నాకు తెలియగడుగుతున్నాను నాన్న, నీకు రెండో భార్య ఆవిడ ఈవిడ? నువ్వు కోపడినా ఇప్పుడు ఆగేది లేదు. అసలు తగ్గేదే లేదు. చెప్పండి సార్, మీ రెండో భార్య ఆవిడ ఈవిడ? రెండో పెళ్ళానికి ఉన్న వెయిట్ మొదటి పెళ్ళం కొడుక్కి ఇక్కడ లేదు. ఆవిడంటే అంత మోసం ఎందుకండి? విష్ణు, ఏంటండి చెప్పరా? ఆగు బావా. ఆలర్ పట్టుకుని కొడతారేంటి? ఆలర్ పట్టుకోవడం మీకే కాదండి, నాకు వచ్చండి. విష్ణు, విష్ణు అయితే పట్టుకోరా, అయితే పట్టుకోరా, పట్టుకో. కన్న తండ్రిని కదరా, నీ చేతులతో ఆ ఘనకార్యం కూడా చేయరా, చెయ్యి. అమ్మ చెప్తుండే. ఏంటమ్మా కుర్రాడు అలా మాట్లాడుతున్నాడు? తాగుబోతోడికి సుత్తిపతి ఏముంటుంది? ఏది పడితే అది మాట్లాడతాడు. చిచ్చి, ఇలా ఇంటి పరువు బజార్కిచ్చేవాణ్ణి ఇంట్లోకి ఎలా తీసుకెళ్తారమ్మా సిగ్గు లేకుండాని?
నేనైతే కనుక మెడ పట్టుకుని బయటకెంటేసేదాన్ని. వేళ గొడవ మనకెందుకు లేవే, వెళ్ళి పడుకుందాం. పదండి. పదండి పదండి. చూసావా అన్నపూర్ణ, అందరూ ఎలా మాట్లాడుకుంటున్నారో చూసావా? అంతా నీ వల్లే. ప్రతిదానికి వాణ్ణి వెనకేసుకొచ్చావు కాబట్టి ఇవాళ వీధిలో నిలబెట్టి మన పరువు తీశాడు. ఛీ! మోయ అతే గుండెలోనా సవ్వడుందే, గొంతులోనా ప్రాణముందే. ఓరోరి దేవుడో ఎన్నెన్ని సితారాలు సేతావు నీ రాతలో. నీ సేతి బొమ్మలా ఈ నేల మీద మేము ఆడాలి ఎన్ని ఆటలో. ఓరోరి దేవుడో ఎన్నెన్ని సితారాలు సేతావు నీ రాతలో. నీ సేతి బొమ్మలా